เด้อบัด นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง ธัมมัง สังฆัง นะมัสสามิ อิโตปะรัง สักกัจจัง ธัมโม โสตะโพติ เอา โอกาสต่อไปเป็นการฟังธรรมเทศนาละ เป็นคำสั่งสอนของพระพุทธเจ้านะ เอา เฮามาบวชนี่ก็มาฝึกเจ้าของเด้ ฝึกเจ้าของ ผู้เพิ่นให้นำไปตั้งแต่มีศีลพี้ล่ะ เฮามีศีลต้องสำรวมเด้ คันเป็นโยมก็มีศีลห้าจั่งซี้แหล้ว มันจั่งอยู่เป็นสุข พระก็มีศีลพระ เณรก็มีศีลเณรนั่นแหล้ว แต่ว่ามันก็รวมแล้วมันก็มีศีลห้าเท่ากัน แต่ว่ามันเพิ่ม คันเป็นโยมเนี่ยมันก็มีศีลห้า คันเป็นพระ เณรก็ศีล 10 10 ข้อนั่นเฮ็ดให้ได้เด้ บางคนบ่มีศีล สิมาภาวนามันก็บ่ได้ แต่ว่ามันอยู่นำกัน ศีลสิกขา สมาธิสิกขา ปัญญาสิกขา เพิ่นว่า บางคนนะ ศีลสิกขาบ่เอานั่นนะ เป็นคนบ่ฮู้จักศีลเจ้าของ ส่ำพระอันนี้ก็ โอ้ย ศีล 227 นั่นแหล้ว เณรก็ศีล 10 ก็ไล่ไปติล่ะ ส่ำศีลอุโบสถโยมล่ะ เพิ่มอีกข้อหนึ่ง นั่นแหละ เป็น 10 โยมศีล 8 เพิ่มอีกสอง เอา เฮาก็เฮ็ดจั่งซั้นเด้ คันเป็นพระนี่ก็เบิ่ง บางคนเนี่ย ศีลบ่เบิ่ง บัดบอกก็บ่ฟัง ตั๋วก็เก่ง อิหยังหลายอันหลายแนว มันก็เลยบ่เจริญนะ เป็นคนโกหกพกลม ขี้ส่อตอแหล บ่สำรวม บ่ระวัง เนี่ย สำรวมกายวาจาแล้วก็ใจเนี่ย นี่แหละมันเป็นศีล แล้วบางคนบ่ฮู้จักสำรวมบัดเนี่ย เฮ็ดไปเรื่อยๆ อย่างซั้นน่ะ สมมุติว่าคันเป็นโยมจั่งซี้ก็บ่มีศีลห้า ชอบฆ่าสัตว์ ชอบลักทรัพย์ ประพฤติผิดในกาม ชอบพูดเท็จ ส่อเสียด คำหยาบ สำราบเพ้อเจ้อ ชอบกินเครื่องดองของเมา สูบยาม้า สูบกัญชา มอมเมาเจ้าของ นะ เขาว่าผู้ใดไปเฮ็ดเข้าสิเป็นทุกข์ในปัจจุบัน แล้วก็สิตายไปไปตกนรกอีก เนี่ย พระคือกัน พระคือกัน คันบ่มีศีลนี่ก็บ่ศึกษาเนี่ย มันเข้าได้หมดกู้แนวเด้ กิเลสมันเข้าทางตา สมมุติว่ามันเข้าทางตา ทางหู ทางจมูก ทางลิ้น ทางกาย ทางใจจั่งซี้นะ ตาเฮานี่คันบ่สำรวมบางทีเนี่ย บ่สำรวมทางตาเนี่ย ความกิเลสมันเข้าทางตา เข้าจั่งใด มันเห็นรูปสวยๆ งามๆ เห็นรูปอันนั้นอันนี้ มันก็เกิดกำหนัดยินดี เกิดความโลภบ้าง ความโกรธบ้าง ความหลงบ้างซี้นะ นี่เขาเรียกว่าอินทรีย์สังวรศีล อันนี้ คันบ่สำรวมมันก็บ่เป็นศีลบัดนี้ สมมุติว่าตาเฮานี่เนาะ ก็จะสิไปหาเบิ่งนั่นเบิ่งนี่เด้ ต้องสำรวมนะ สมมุติว่าตาเฮานี่ เฮาบ่สำรวม เฮาไปดู คันมันเห็นของงามมันสิเกิดความกำหนัดบัดนี้ นั่นแหละ เฮาก็ต้องสำรวมตาเฮา อย่าไปดู พุทธเจ้าเพิ่นว่า อย่าไปมองดูนั่นดูนี่ นะ บางคนบ่สำรวมนะ สมัยคุมื้อมันโลกเจริญนะ บางคนก็ไปเบิ่งรูปอยู่ในโทรศัพท์เฮานั่นล่ะ ไปเบิ่งรูปสวยรูปงาม เล่นนั่นเล่นนี่ เล่นเกม เล่นอิหยังล่ะ สารพัด ไปมาเล่นการพนันพุ้นแหล้ว บาดมันเป็นจั่งใด มันเดือดร้อน บ่เห็นบ่ พากันสิกแซวอยู่นั่น เดือดร้อน บาดบ่สำรวมทั้งตา เพิ่นว่าตาเห็นรูปนั่น ให้ระวังเด้ เพิ่นว่า อย่าไปยินดียินร้ายเด้ ว่าซั่น มาเบิ่งจิตของเฮา หูฟังเสียง มันสิเพราะหรือบ่เพราะก็ตาม ให้มากำหนดเบิ่งใจของเฮา อันยินดีอยู่ก็ผิด ยินร้ายอยู่ก็ผิด ดังได้กลิ่น เฮาก็สิบ่ยินดียินร้าย ลิ้นได้รส กายถูกสัมผัส เย็นร้อนอ่อนแข็ง มโนคือธรรมจั่งซี้นะ มันเป็นภาคปฏิบัติ ไปแต่ศีลเด้ ตัวนี้ศีลเนี่ย นั่นนะ บางคนบ่สำรวมนั่นนะ โยมก็ตาม พระก็ตาม คันบ่สำรวมนะ ทุกข์แล้ว เฮ็ดผิดได้มัน เฮ็ดผิดศีลห้า คันแม่นโยม เณรก็เฮ็ดผิดศีลเจ้าของ พระคือกัน บาดเนี่ย บ่เจริญแล้ว มันเข้าทางตาบ้าง มันเข้าทางหูบ้าง เพิ่นว่าทวารทั้งหก ทวารทั้งห้านะ ตา หู จมูก ลิ้น กาย ใจ ทวารทั้งหก เนี่ย บาดนี้มา คันเฮาสำรวมศีลมีเองเด้ บ่คิดว่าสิเฮ็ดผิด มาเบิ่งเจ้าของเด้ ศีลเพิ่นให้เบิ่งเจ้าของ ให้ดูเจ้าของ เฮ็ดผิดหลายมันให้บาปดังนั้นนี่ สมมุติว่าเฮาเนาะ บ่สำรวมทางตาจั่งซี้ มันก็เข้าทางตา มันสิเกิดความกำหนัดยินดี เข้าทางหู ทางจมูก ทางลิ้น เพราะนั้นสำรวมอินทรีย์สังวรศีล สำรวมไปมันสิเป็นสมาธิเบาๆ เด้ บัดเป็นสมาธิเบาๆ ส่ำคนบ่ดื้อนี่แหล้ว สงบเสงี่ยมสิ สมาธิมันสิเป็นเลย มันเป็นของมันอยู่หั่นนะ บิณฑบาตก็สำรวมไป เดินจงกรมก็พุทโธ พุทโธไป บ่ให้มันไปยินดียินร้ายอิหยังซี้แหล้ว อย่าไปให้มัน เดี๋ยวมันสิเกิดความรักจั่งซั้นนะ เดี๋ยวมันสิเกิดความชัง ความอิจฉาพยาบาทจั่งซั้นนะ ส่วนมากมันเข้าทางตาจั่งซี้นะ เฮาไปจั่งซี้นะ ทางตา เห็นรูปสวยๆ จั่งซั้นนะ มันก็เกิดความฮักขึ้นมาจั่งซั้นนะ เพิ่นว่า ปิยะเต ชยเต โสโก ความเศร้าโศก ความรักอยู่ที่ไหน ความเศร้าโศกอยู่ที่นั่น รักผู้อื่นจั่งซี้ เกิดความเศร้าโศก รักอิหยังก็ตาม มีความรักความใคร่ ทุกข์ต้องมีอยู่ที่นั่นจั่งซี้นะ สมมุติว่าเฮาฮักลูกจั่งซี้ มาบวชนี่มีลูกก็คิดฮอดลูกจั่งซี้ ก็เป็นทุกข์เด้ คิดฮอดหมู่ฮอดพวก ฮอดลูกฮอดเมีย คิดฮอดผู้แสผู้สาว คันเกิดความรักมันก็มีความทุกข์โลด มันเป็นจั่งซั้น ผลสุดท้ายฮักเจ้าของบัดนี้ ฮักแฮงที่สุดคือฮักเจ้าของ ฮักนี่มันก็เป็นทุกข์นำเจ้าของเด้ เพราะว่าร่างกายนี่มันบ่แม่นของเฮาแท้นะ มันก็เป็น ภาษาเขาเรียกว่า มันเป็นธาตุดิน ธาตุน้ำ ธาตุลม ธาตุไฟซื่อๆ เฮานี่ก็ยากนำเด้ ภาษาเพิ่นว่าขันธ์ห้า ขันธ์ห้า ขันธ์ทั้งห้าเป็นของหนักเน้อ จั่งซี้เนี่ย ขันธ์ห้าคือรูปนี่ล่ะ รูปูปาทานาขันโธ ขันธ์อันเป็นที่ตั้งแห่งความยึดมั่นคือรูป รูป เวทนา สัญญา สังขาร วิญญาณนะ เขาเอิ้นว่าขันธ์ห้า เฮานี่ก็ โอ้ย ลางเทื่อเฮาก็ไปฮักไปใคร่ขันธ์ห้าผู้อื่น ขันธ์ห้าพ่อ ขันธ์ห้าแม่ ขันธ์ห้า ญาติพี่น้อง ขันห้าผู้แสผู้สาว ขันห้าผู้ใดก็ตาม มันก็เป็นทุกข์คือกันเด้ เป็นห่วงกันบัดนี้ คันบ่ฮักมันก็บ่เป็นห่วงเด้ อย่าไปหาเป็นห่วงนั่นห่วงนี่เด้ เฉยๆ นะ หรือห่วงแม่ออกอยู่วัดอยู่ซั่นบ่ ครูบาเด่น ไปห่วงเขาเฮ็ดหยัง มาบำเพ็ญภาวนาก็ห่วงเขาจั่งซั้น มันก็บ่ถืกแล้ว เฉยตั๊ว นั่นแหละ รูป นี่นะ รูปวัตถุสิ่งของ วัดวาศาสนาหมู่นี่ เขาไปฮักมันก็เป็นทุกข์เด้ อยากได้กุฏิงามๆ นี่ก็เป็นทุกข์เด้ อยากได้อันนั้นอันนี้ก็เป็นทุกข์เด้ บ่มีเงินก็หาแผ่ตอนแล้ว นั่นแหล้ว แผ่แหน่ บัดนี้ช่วยแหน่ อันนั้นอันนี้ มันคิดไปเด้ มันปรุงมันแต่ง คันเป็นพระว่า มันอยากทุกข์แฮงก็ไปเฮ็ดศาลาหลังใหญ่ๆ งามๆ ที่บ้าน นั่นแล้ว แต่ว่าฮอดสิกปลาพุ้นน่ะ บ่เห็นว่ามันสิกปลา เพิ่นอยากได้คักๆ ตอนสิเฮ็ดน่ะ จะแม่นเพิ่นมั่นใจ เงินบาดนี้มันนานแล้วหลาย เลยใจออกมัน อึดบ่อยาก บ่อยากเว้า อดบ่ได้ เพิ่นขมักขม้ำ เอาเป็นเอาตาย เพิ่นก็บ่เบิ่งว่า โอ้ย มันก็เป็นเพียงแต่วัตถุ นั่นมันก็เป็นขันธ์อันหนึ่ง ขันธ์คือรูป รูปคนก็ตาม รูปมัน วัตถุสิ่งของ รูปเจ้าของเนี่ยก็คือกัน เฮาไปฮักเจ้าของแฮง มันก็เป็นห่วงเจ้าของเด้ เป็นโรคน้อยๆ ก็ โอ้ย จะมันย้านตายบัดนี้ แต่ว่าฮักแฮงที่สุดมันฮักเจ้าของนั่นน่ะ ฮักเจ้าของ โอ้ย บ่ให้ทำเพียรย้านแต่ตายเด้ เพิ่นฮักเจ้าของหลาย เป็นหยังจั่งฮัก โอ้ย เมื่อย จั่งซั้นจั่งซี้ เพิ่นย้านอันร่างกายเพิ่นป่วย มันสิป่วยอยู่แล้ว มีความเจ็บไข้เป็นธรรมดา เจ็บเป็นธรรมดา ตายเป็นธรรมดา คนฮักเจ้าของหลาย แต่เป็นโรคยึดมั่นมัน เป็นโรคน้อยๆ ก็ว่าหลายๆ เด้ มันฮักเจ้าของแฮงหลาย ฮักรูป เวทนา สัญญา สังขาร วิญญาณ แล้วก็เอิ้นขันธ์ห้า โอ้ย คิดจั่งใดจั่งซั้น เป็นห่วงเป็นใยเจ้าของ ย้านเจ้าของแก่ ย้านเจ้าของเจ็บ ย้านเจ้าของตาย แต่ละคนเนี่ยมันคิดอยู่จั่งซั้นล่ะ คิดเป็นห่วง แต่ว่าขันธ์คือรูป เวทนา สัญญา สังขาร มันบ่เที่ยงในบัดนี้ มันเกิดขึ้นดับไป เกิดขึ้นดับไป มีความแก่เป็นธรรมดา รูปที่เฮาฮักแฮงๆ แล้วมันพัดแก่ติบัดนี้ คันแก่ก็ผิดหวังในบัด เฮ็ดจั่งใด กูคือบ่มักแก่แท้ เพราะว่าก็เลยเป็นทุกข์นำความแก่บัดนี้ แต่ว่าแก่มันธรรมดา คันเฮาบ่ไปยึดมั่น มันก็แก่ มันก็สักแต่ว่าแก่จั่งซี้นะ แก่มาแต่ใดแต่ไร กูสิบ่ยึดมั่นดอก รูปของกูก็ดี รูปผู้ใดก็ตาม รูปพ่อ รูปแม่ รูปพี่ รูปน้อง รูปคนทั้งหลายนั่นล่ะ ผู้ใดก็ตาม มันมีความแก่อยู่ในตัวมันหั่นล่ะ แก่แล้วมันก็เจ็บได้นั่น คำว่ารูปเวทนา มันมีความเจ็บอยู่ในตัวมันน่ะ เจ็บไข้ได้ป่วยคือกันกับเฮาจั่งซี้แหละ กินแต่ยา ยาไว้อยู่จั่งซั้นนี่ ส่ำเหือหัวนี่ ปีหนึ่งเป็นจั่งหนึ่ง ปีหนึ่งเป็นจั่งหนึ่งเด้นั่น จักมื้อใดบ่สิลาโลกบัดนี้ นั่นแหล้ว เพิ่นจั่งว่ามันแก่ตั๊วนี่ แต่ว่าเพิ่นให้มาเบิ่งเจ้าของเฮานี่ มายึดในขันธ์ห้า ร่างกายนี่เนาะ มันก็แก่เป็นธรรมดา ต่อมามันก็มีเวทนาเจ็บไข้เป็นธรรมดา ตายเป็นธรรมดา จะพลัดพรากจากของรักของเจริญใจทั้งหลายเป็นธรรมดา เป็นธรรมดา เราจะไม่ยินดียินร้าย เพิ่นยังว่า พาลาหาเว ปัญจขันธา ขันธ์ทั้งห้าเป็นของหนักเน้อ พาลาหาโลจะบุคคโล บุคคลนั่นแหละเป็นผู้แบกของหนักพาไป ผู้ใดปล่อยวางขันธ์ห้าได้นั่น ก็คือ ก็สิพ้น ใจเฮามันก็บ่ทุกข์นะ ปฏิบัติทางใจเอา เฮาก็เฮ็ดได้ รูปน้อง จั่งซั้นก็ จึงว่าเพิ่นเอาสติมาพิจารณาถึงรูปบัดนี้ รูปร่างกายเฮานี่ล่ะ อย่าสิเอากายไปหาเฮ็ดผิดศีลผิดธรรม มันสิเฮ็ดให้จิตใจเศร้าหมอง สำรวมทั้งตา ทั้งจมูก ทั้งลิ้น ทั้งกาย ทั้งใจ สำรวมแล้วก็มาพิจารณาเรื่องร่างกายเจ้าของนี่ล่ะ มันบ่มั่นบ่เที่ยงสินะ มันเสื่อมไปสลายไปคู่มื้อคู่มื้อ เอาเป็นตัวเป็นตนบ่ได้ จั่งว่าเพิ่นให้คือกันกับเฮาว่า อิมัสมิงกาเย มีอยู่ในกายนี้ เกสา คือผมทั้งหลาย โลมา คือขนทั้งหลาย นขา คือเล็บทั้งหลาย ทันตา คือฟันทั้งหลาย ตะโจ หนัง มังสัง เนื้อ เพิ่นว่า อันเนี้ย นะหารู คือเอ็นทั้งหลายเนี่ย เพิ่นแยกออก คันมันฮักผมก็เอาแต่ผมมาเบิ่งนี่ ผมมันหล่นลงไปมันก็บ่มีประโยชน์ ผมคนลางเทื่อมันก็หงอกจั่งซั้นนะ เบิ่งแยกส่วนดอก โตเฮาอีหลีก็บ่มีดอก เพิ่นว่า นั่นแหละ คือเขาไล่ไปนี่ เป็นภาษาบ้านไผบ้านมัน นั่นแหละ เกสาคือผมทั้งหลาย โลมาคือขนทั้งหลาย นขาคือเล็บทั้งหลาย ตะโจนะ ตะโจหนัง คันภาษาลาวเขาว่า ฟันเนี่ยเขาเอิ้นแข้ว ซั่นแหล้ว ไตเขาเอิ้นบักไข่หลัง ว่าบักไข่หลัง ติเขาแปลไป เขมรจักสิว่าจั่งใดล่ะเนาะ บางเทื่อเฮาว่า ก็ฟังสังน้ำเสลดนะ น้ำขี้กะเทอ เขาว่า ภาษาลาว เขาแปลไป โอ้ ลึกซึ้งดีนะ ขี้กะเทอ มาว่านี่ มันธรรมดา แต่ว่ามันร่วมกันอยู่ มันร่วมกันอยู่ มันมีตั้งแต่ของสกปรก เพิ่นว่าให้เห็นจั่งซี้ ว่าจักหน่อยมันก็ตายไปเป็นดินเป็นน้ำ เฮาสิมาฮักมาซังมันอีหยังซี้ แยกออกไปแล้ว มีผม มีขน มีฟัน มีเล็บ มีฟัน มีหนัง มีเนื้อ มีกระดูก เยื่อในกระดูก วักกัง ม้าม หัตถยัง หัวใจ ปะพะจัง ปอด อันตัง ไส้ใหญ่ อันตะกุนัง สายลำไส้ น้ำหนอง น้ำเสลดนะ อาหารใหม่ อาหารเก่า อาหารใหม่ก็คือกินลงไป อาหารเก่าก็ ภาษาเฮาก็เอิ้นอุจจาระ หยาบแต่ได้เนาะ มันก็เหม็นนะ มันเหม็นแต่ละคน เพิ่นให้เอามาพิจารณาคนนี่ เอาเป็นตัวเป็นตนบ่ได้ มันหลั่งออกไหลเข้า กินเข้าลงไปก็ไปเป็นพลังงานถ่ายทอด การเอามาถ่ายออก เยี่ยวออก มันเป็นอยู่จั่งซี้ ต่อไปมื้อหนึ่งมันก็เซาทำงานบัดนี้สิ แต่ละคน แต่ละคนบ่ได้หยัง แต่ว่าจิตเฮานี่มันหลงเด้ มันหลงว่าเป็นตัวมันของมัน แต่ว่าขันธ์ห้ามันอยู่กับมันต่างหากเด้ มันบ่ได้งึดผู้ใดเด้ ว่าบ่ให้แก่มันก็แก่ ว่าบ่ให้เจ็บมันก็เจ็บ ว่าบ่ให้ป่วยมันก็ป่วย ว่าบ่ให้มันเป็นโรคมันก็เป็น ว่าบ่ให้มันตายมันก็สิตายนะ นี่แหละ พิจารณามันก็สิบ่ จิตเฮามันก็สิบ่ตื่นเต้นปานใด มัน โอ้ย อย่าสิไปเว้าเรื่องร่างกายของผู้อื่นเถาะเนาะ ร่างกายเฮาก็จักสิฮอดมื้อใดจั่งซี้นะ จักมื้อใดสิได้บังสกุลนั่น จักมื้อใดสิได้อันบรรจุธาตุนั่น นั่นแหละ มันบ่เที่ยงเด้ เฮาสิมายึดมั่นเอาร่างกายไปหาเฮ็ดผิดศีลผิดธรรม มันก็บาปทั้งใจอีก อันนี้ บางคนไปฮัก ว่าฮักร่างกายอยู่ เอาตั้งแต่ของมึนของเมากินเข้าไปจั่งซี้แหละ มันแฮ่งเสื่อมไวเด้นั่น คือกันกับคนบ่มีศีลนี่ คนบ่มีศีลมีธรรม กินแต่เหล้าเมาแต่ยา กินตั้งแต่ของเสพติดบัด มันแฮ่งไปไวบัด ฮักบ่ถืกก็มีเด้ คือกันกับคนฮักลูกจั่งซี้ก็มีเด้ ฮักหลายจนบ่กล้าสอนลูกจั่งซี้ก็มี คันสิบอกลูก ก็ย้านมันเคียดจั่งซี้นะ เลยทุกข์นำลูกจั่งซั้นนะ อันเนี้ย อยากได้หยังก็หาให้มัน บ่ฮู้จักให้มันเพิ่งเจ้าของซี้นะ มันก็หลายเรื่องอยู่ในความรักนี่ก็ได้ เพิ่นจึงว่ามันลำเอียง ฉันทาคามิโน จะ ภิกขุ ลำเอียงเพราะรักใคร่ ก็เฮ็ดแต่มันลำเอียงเพราะรักใคร่นี่ เฮ็ดผิดปานใดมันก็สิบ่บอก เฮ็ดผิดปานใดมันก็สิบ่ว่าผิด มันฮักกันนะ สำหรับคนฮักกันแฮงๆ นี่ เฮ็ดผิด เฮ็ดอาหารเค็มปานใดมันก็ยังว่าหวานอยู่เด้ อันเนี้ย เฮ็ดเพราะความรักแหล้ว รักใคร่ ฮักลูกฮักผัวหมู่นี้คือกัน ฮักเขาคักๆ แต่ โอ้ย เฮ็ดผิดก็บ่ฮู้จักห้ามกันซั้นนะ อันนั้นจั่งว่าร่างกายนี่ก็ โอ้ย ก็คิดพิจารณาไป จักหน่อยก็สิตายเป็นผีตั๊วนี่ ตายไปแล้ว เขาก็เอาไปเผาถิ่มซื่อๆ เนี่ย เพิ่นว่าขันธ์คือรูปนี่ อย่าสิไปคิดอิหยังหลาย สิ่งทั้งหลายทั้งปวงอยู่ในโลก มันบ่เที่ยง เพิ่นว่า มันเกิดขึ้นแล้วมันก็ดับไปน้องซี้แหล้ว พิจารณาเจ้าของนะ เบิ่งผู้เฒ่าผู้แก่นำ ผู้ใด เพิ่นว่า เห็นคนแก่ เห็นคนเจ็บ เห็นคนตายก็น้อมมาใส่เจ้าของ กูก็สิเป็นจั่งซั้นน้องซั้นนะ คันสิเว้าภาษาพระธรรม เพิ่นเอิ้นว่า เทวทูตสูตร เทวทูตมาเตือน มาเตือน จั่งว่าอัน ยมพบาลน่ะไปสอบสวน ไปสอบสวนคนที่ตายไปแล้ว เจ้าได้ทำบุญหยังไว้แน่ ว่าซั่นว่า เว้าเรื่องสูตรอันนี้นำเนาะ เจ้าได้ทำบุญอันนั้นอันนี้ไว้บ่ บ่ เจ้าเคยเห็นยมทูตไปเตือนบ่ บ่ ว่าซั่นว่า เจ้าบ่จักซ้ำบ่ ว่าซั่นว่า เด็กน้อยเขาก็เกิดนั่นแหละ เด็กน้อยมันเกิดขึ้นมา เจ้าเห็นอยู่บ่ เห็น มันฮู้จักความอยู่บ่ มันฮู้จักดีจักชั่วบ่ ว่าซั่นว่า เจ้าเป็นหยังคือจะเฮ็ดผิดศีลห้า เจ้าเป็นหยังคือโลภ เจ้าเป็นหยังคือโกรธ คือหลง ใหญ่แล้วบ่เป็นใหญ่ ว่าซั่นว่า ยมทูตด่าย้อนหลังนี่ เจ้าบวชไปแต่เท่าใดปีจนหัวล้าน มันยังเฮ็ดผิดอยู่ ว่าจั่งซี้ ตัวนี้ที่ตัวหนักมันเข้าเฮาเด้นั่น บ่ได้ บ่ภาวนานั่น ได้สวดมนต์อยู่บ่วะ ได้ทำวัตรอยู่บ่ ได้กำหนดพุทโธธัมโมสังโฆ เพิ่นก็ถามไปคือกันเด้ เขาว่าผ้าเหลืองไปพาดอยู่อันเมืองนรกนะ ส่ำลำตาลเนี่ย เขาเอาลงนรกนะ เฮ็ดบ่ดี เขาบ่ให้เอาผ้าคลุมไปนำเด้ ก็พาดไว้ สีดำๆ ปืนยิงบ่ออกก็มี ว่าซั่นว่า สีเหลืองๆ อ้อยลอยอ้อยไล เอาไปพาดจนเอนเบิด เนี่ย เขาเคารพผ้าเหลือง เจ้าเคยเห็นคนแก่บ่บัดนี้ เห็นคนเจ็บบ่ เห็นคนตายบ่ เห็นเขาพลัดพรากจากกันอยู่บ่ ยังไล่ไปคือกันเด้ เจ้าน่ะบ่สำนึกบ่ เจ้าก็เป็นคือกัน เจ้ามาคือทำแต่ชั่วแท้ ว่าซั่นนะ บวชก็มาไปเฮ็ดอิหยังแหน่จั่งซี้ ก็ไปสอบสวนยมพทานนี่หนักอยู่เด้เนาะ สิหนักอยู่บ่ครูบากึม ข้าน้อยก็ขี้คร้านแล้ว ว่าสิว่า สวดมนต์ก็บ่ได้สวด ทำวัตรก็บ่ได้ทำ แผ่เมตตาก็บ่มีแล้ว ไปบิณฑบาตกิน บ่ได้ไฮ่ บ่ได้หา นาบ่เฮ็ด แต่ว่าหั้งบ่ปอดกินแล้วหั้งมีแต่เล่น ว่าซั่น พุทธเจ้าเพิ่นว่ามันส่ำกินเหล็กแดง บาดเพิ่นว่า จะว่าเฮาเฮ็ดจั่งซี้ เว้ย มันกันนรกได้เด้นี่ ผ้ามีข้อวัตรดีๆ นี่ เวลานั้นนั่งสมาธิ เวลานั้นสวดมนต์ทำวัตร เวลานั้นเดินจงกรม หมุนรอบมืออยู่จั่งซั้น ติ้วติ้วอยู่ ไผขาดบางทีมันทุกข์เวินโลดเด้ ตีลางครั้งน่ะบ่ลุก บ่มาทำวัตรบางทีน่ะ บ่มานั่งสมาธิ บ่มาเดินจงกรม จิตมันเศร้าหมองไปแน่อยู่เด้ หรือบ่เศร้าหมองบ่ครูบาโต หน่อย มันบ่สบายเป็นมื้อพุ้นเด้เนาะ นั่นแล้วนรก นรกอายมันนะ บ่ทันได้โตน คันมื้ออื่นยังบ่มาอีก ยับเข้าใกล้อีก บ่เฮ็ดได้หลายมื้อเข้า ขาจุ่มบัด คือสิส่งนั่นนะ ขาจุ่มหม้อนรกบัดนี้ อยู่บ่เป็นสุขดอก นั่งหม้อนรกน่ะ นั่นน่ะ นรกเห็นกับตาเด้นั่น ว่าบ่เชื่อก็ตั๋วหมู่ตั๋วพวกบางทีน่ะ บอกอันใดก็บ่เอาน่ะ ห้วย เห็นกับตาอยู่ตั๋ว หลายองค์อยู่ตั๋วเนาะ กินข้าวบ่หวาน จานแจงบ่แซ่บ มันตั๋วหลาย ก็เว้าให้ฟังอยู่ แต่ว่าบ่เว้าละเอียดเอาอยู่นี่ เห็นแล้ว อันเนี้ย จั่งว่าเพิ่นให้หัดปล่อยหัดวางเลย หัดขยันหมั่นเพียร เอาร่างกายที่มันสิตายอยู่นี่ล่ะ เอามาพิจารณา ให้จิตใจสงบบัด บ่ให้มันโลภ มันโกรธ มันหลง ความหมายนะ เขาว่าอย่าสิยึดมั่นในรูปร่างกายเจ้าของเถาะ เอามาอุทิศบุญ เอามาทำบุญทำเพียรนี่ มันบ่ตายไวปานใดดอก เมื่อยส่ำหนึ่งก็อดเอานี่นะ พอได้บุญได้กุศล จิตมัน คันมันได้อดได้ทนนะ มันก็ คนคันทนคือกันกับวันพระเฮาอยู่เดิกๆ เนี่ย 6 ทุ่มกว่าจั่งนอน มันทนน่ะ มันเคยอดทนเนาะ เขาว่าให้ส่ำหนึ่งมันก็เฉยเด้ คือกันกับแต่ก่อน ผมก็พาญาติพาโยมเฮ็ดอีดอก รุ่นเก่าๆ นั่งจนแจ้งเด้ สงบบ่หรือบ่สงบ บ่ได้เกี่ยว ว่าแต่กูนั่งได้ เจ็บก็สักแต่ว่าเจ็บ เมื่อยก็สักแต่ว่าเมื่อย อันนี้เป็นรูปแบบเลยเด้ นั่งเหงานอนก็ซ่างแม่มึง ว่าแต่แจ้ง โอ้ แต่ว่าเมื่อยคัก แต่ได้ไปบิณฑบาตหลับอยู่กลางโนนก็มีเด้ผม มันเมื่อยแต่มันบ่ได้นอน ไปพุทโธไป กึบโลด ใครอยู่บ่ล้ม ได้อยู่ดอกครึ่งนาที มันหยุดซื่อๆ นะ มีแฮง เท่านั้นก็มีแฮงในเย็นนี่ สู้ขนาดเด้นั่น แต่ว่าแนวดีนี่ โอ้ย โอ้ย ตั้งแต่กูอดอยู่อดนอนนี่ วันพระกูก็อยู่มันหมดคืนนี่ โอ้ย กูบ่ฮู้ซาดอก ส่ำว่าสิไปโลภไปโกรธนี่บ่ เพราะว่าตั้งแต่เวลานอน ตั้งแต่กูทำเพียรแต่เมื่อคืนนี่ มันอยากนอนเกือบตาย กูยังบ่พามันนอน ว่าซั่นว่า โอ้ นี่ขันติปรมังตโปติติขา ขันติคือความอดกลั้นเป็นธรรมเครื่องเผากิเลส คนบ่เคยอดเคยทนเฮ็ดนำกิเลสนั่น เป็นโยมก็ตาม เป็นพระก็ตาม บ่อดเอาน่ะ นั่นแหละ บ่มีแนวพิสูจน์ นั่นแหละ คืออยากเฮ็ดหยังก็เฮ็ดโลด บัดนี้เฮาอดทน เฮาก็มีวันพระ วันบ่พระเฮาก็เฮ็ดเนาะ มันอดทนน่ะ อารมณ์มันดีบัด พวกบ่อดทนนั่น บ่อยากเฮ็ดนำเข้าวัดนี่ มันคือผีเปรต คือผีนี่ รวยหน้ารวยหลัง คันว่ายามวันพระเพิ่นให้ฝึกแหน่ เฮ้อ ผมบ่มักครับ ผมบ่ได้บวชมาอยู่ในสัตสิ มันน่ะเว้าไปจังซั่น หังขี้ร้าย ขี้ร้าย หน้าบูดผู้โย ไผเว้าก็บ่ได้ มันเป็นหยัง มันบ่ปฏิบัติ ปฏิบัติก็เฮ็ดจั่งใด เพิ่นว่าให้เดินจงกรมพุทโธ พุทโธก็บ่ว่า เฮ็ดจั่งใดกูสิได้เมือนอน เพราะว่า เฮ็ดจั่งใดกูสิไปหลีกเลี่ยง เฮ็ดจั่งใดกูสิเฮ็ดนำกิเลสตัณหา โอ้ย เป็นแล้วแนวนั้น บ่เป็น บ่ว่าโยมบ่พระ ลองผู้ใดขี้คร้าน บางทีนะ เป็นโยมก็ดี ให้บ่เฮ็ดเวียกเฮ็ดงาน สิมากินแล้วนอนนี่ก็ทุกข์เติบอยู่เด้นั่น บ่มีไผว่าก็ทุกข์อยู่คือกันเด้เนาะ คนกึมเนาะ อยากอายเพิ่นเนาะ ไปกินเลือดกิน ไปกินเหื่อกินแฮงผู้อื่น อันแล้ว บาดนี้เฮาขยัน วิริเย ทุกขมัญเจติ คนจะล่วงทุกข์ได้เพราะความเพียร ความเพียรอยู่ที่ไหน ความสำเร็จอยู่ที่นั่น ความเกียจคร้านอยู่ที่ไหน ความทุกข์อยู่ที่นั่น เพิ่นว่า คนเกียจคร้านย่อมอยู่เป็นทุกข์ ย่อมทำบาปทั้งหลายให้เกิดขึ้น บาปที่ยังไม่เกิดก็เกิดขึ้น ที่เกิดขึ้นแล้วก็เจริญมากขึ้น คนมีความเพียร กุศลที่ยังไม่เกิดก็จะเกิดขึ้น ที่เกิดขึ้นแล้วก็เจริญมากขึ้น กุศลคือจิตผ่องใสนะ นั่นแหละ ไปจังซั่นเด้ อันนี้ ขันเฮาก็ทนไปได้จิตเฮานะ ทุกข์ก็ทุกข์ ให้มึงทุกข์เบิ่ง ทุกข์เข้าไป แต่ว่ากูหังบ่อ่อนแอนะ ความอดทนอยู่ที่ใด มันก็มีเด้ ขาดความอดทนนี่เฮ็ดหยังบ่สำเร็จ เพิ่นว่า บ่สำเร็จ เป็นหยังจั่งบ่สำเร็จ เอ้า มันบ่อดทน เฮ็ดการเฮ็ดงานอีหยังมันก็เฮ็ดบ่แล้วเด้ มันก็สิเฮ็ดอีหยังมันก็ โอ้ย เลยๆ นะ คันแม่นหาทรัพย์สมบัติทางนอกก็ได้ว่า อันนี้เฮา โอ้ย อดทนแล้ว ส่ำอยากสึกส่ำหนึ่งก็อดได้ บัดนี้มันเคยอดอยู่ตอนอยากเนาะ อันทำเพียรไปมันอดเอา บัดมันก็สักแต่ว่าความเกิดความดับ อยากหยังก็สักแต่ว่าอยาก บัดนี้เห็นเกิดเห็นดับอยู่จั่งซั้น มันไปฮอดหั่นแล้ว มันฝึกแล้ว มันเป็นสมาธิแล้ว มันสิกลายเป็นปัญญา บัดเห็นเกิดเห็นดับ บัด โอ้ย รูปร่างกายก็ตาม เฮาก็เห็นว่ามันแก่มันเจ็บไปคู่มื้อคู่มื้อ จักมื้อใดสิตาย เวทนา บัด เวทนูปาทานาขันโธ ขันธ์อันเป็นที่ตั้งแห่งความยึดมั่นคือเวทนา เวทนาสุขก็ตาม ทุกข์ก็ตาม บ่สุขบ่ทุกข์ก็ตาม มันก็เกิดก็ดับจั่งซั้นล่ะ แต่ว่าใจเฮาสิบ่ปรุงบ่แต่งบ่ยินดีจั่งใด เบิ่งว่าเป็นสุขซื่อๆ มึงอย่าไปปรุงว่าอยากให้มันเศร้า หรือว่าอยากให้มันมี หรืออยากให้มันเป็นสุข ก็ฮู้ว่าสุข ลองมาเบิ่งจิตเฮาเบิ่ง มึงเห็นสุขแล้วมึงปรุงบ่ มันถามว่า มึงอยากให้มันอยู่ มึงอยากอิหยังกับสุข ว่าซั่นว่า มันเข้ามาไกลเติบเด้บัดนี้ เห็นสุข เพิ่นว่า ตั้งใจว่ากูสิบ่ปรุงบ่แต่ง เห็นทุกข์คือกัน มันอยากนอน หรือมันหยัง กูสิบ่ปรุงบ่แต่ง กูสิอยู่ซื่อๆ เอาสติมาจับเบิ่งซื่อๆ ซื่อๆ ฮู้จักบ่ คันแนวหนึ่งว่า คันเห็นสุข สุขเกิดขึ้น ก็อยากให้สุขนี่อยู่นำเจ้าของหลายๆ บ่อยากอันนี้ ทุกข์กูบ่มัก กูบ่อยากให้มันเกิด เพราะว่าเห็นทุกข์นี่ก็บ่สักแต่ว่าทุกข์เด้ ปรุงแต่งทุกข์บัดนี้ ซังทุกข์จั่งซี้นะ เห็นสุขก็มีความโลภบัดอยากได้สุขอยู่นำ เพิ่นให้เบิ่งซื่อๆ เมื่อตาเห็นรูป หูฟังเสียงดังได้ หรือรูป เวทนา สัญญา สักแต่ว่าสุข สักแต่ว่าทุกข์ สักแต่ว่าร่างกาย เบิ่งซื่อๆ ที่ว่ามันเป็นทุกข์มันปรุงแต่งซื่อเด้ เบิ่งซื่อๆ เพิ่นว่าดูเฉยๆ อย่าไปปรุงไปแต่งว่ามันเป็นนั่นเป็นนี่ กูชอบกูไม่ชอบ มันก็แยกออกเด้ ขันธ์ห้ากับความรู้มันก็แยกออกจากกัน โอ้ เจ็บไข้มันก็เป็นธรรมดาของมัน กูซังมึงเด้ มันอย่าไปเว้าเด้ มันเป็นหน้าที่ของมัน เอาเลย แต่ว่าไข้ก็ไปปัวอยู่เด้ ปัวเซาก็เอา บ่เซาก็แล้ว ฮู้ว่ามันสิบ่เซาแล้วละ บัดหามันเซาซื่อๆ ก็ว่าตายแล้วละ แต่ว่าบัดหามันเซาก็อยู่ไปอีก มันบ่เซาก็ตาย มันก็เลย มันตายก่อนตายนะ บัดนี้มันก็อยู่ไปจั่งซั้นซื่อๆ เด้ รูป เวทนา สัญญา สัญญา บัดนี้ สัญญาคือความจำได้หมายรู้ มันก็เกิดกะดับอยู่จั่งซั้นน่ะ สังขารคือความปรุงแต่งน่ะ มันไหลไป บ่มีสิ้นสุดแล้ว ไหลไปทั้งกาย กายสังขาร วจีสังขาร มโนสังขาร มันก็ไหลไป แต่ว่ามันมีตัวผู้รู้บัดนี้ รู้เท่าทันซื่อๆ นั่นแหละ มันจึงให้ฮักอิหยังก็บ่ได้ ให้ซังอิหยังก็บ่ได้ อยู่ซื่อๆ ของอยู่นำเจ้าของ ของผู้อื่นก็คือกัน เฮาก็เห็นอยู่ เขาก็เป็นคือเฮานี่ล่ะ เป็นภายใน เป็นภายนอก มันเหมือนกัน เพิ่นว่า ให้เห็นกายในกาย อยู่เป็นประจำ อาตาปิ สัมปชาโน สติมา วิเนยยะ โลเก อภิชฌาโทมนัสสัง มีความเพียรเครื่องเผากิเลส มีสัมปชัญญะ มีสติ ถอนความพอใจและความไม่พอใจ ออกจากร่างกายให้ได้ เพิ่นว่า เฮาถอนความฮักความซังออกจากร่างกายเฮา ร่างกายผู้อื่นก็ เฮาก็บ่ฮักบ่ซังอีกคือกัน เสมอกันบัด เห็นแล้ว คนเขาเห็นจั่งซั้น เวทนาคือกัน เวทนาจะเป็นผู้หญิงผู้ชายเล็กน้อยผู้ใหญ่ มันก็มีเวทนาสุขทุกข์คือกัน เฮาก็บ่ยินดียินร้าย ภายนอก ของเฮาก็คือกัน มันก็มีสุขมีทุกข์ มันก็เห็นเป็นสภาวะธรรมเด้ บ่แม่นว่าเห็นเขาป่วยก็ป่วยนำ เห็นเขาแก่ก็แก่นำ เห็นเขาเจ็บก็เจ็บนำ บ่แล้ว แต่กูเป็นเขาก็บ่ได้มาเป็นนำกู ผู้อื่นเป็น เฮาก็บ่ได้เป็นนำเขา ก็เลยปล่อยวางนะ มันฮู้สัจธรรม ฮู้ว่าร่างกายมันเป็นจั่งซั้น ทุกข์สมุทัยนิโรธมรรคมันเกิด สัญญาเหมือนกัน ความจำได้หมายรู้ นั่นแหละ มันจำได้มันก็ลืม ลืมมันก็จำ จำมันก็ลืม มันพอปานนั้นนะ มันเอาเป็นตัวตนบ่ได้ สังขารวิญญาณนี่คือกัน วิญญาณคือกัน สังขารวิญญาณ วิญญาณคือเกิดความรู้สึกขึ้น ตาเห็นรูป หูฟังเสียงดังนี้ เกิดความรู้สึกเขาเรียกว่า จักขุวิญญาณ โสตวิญญาณ ชิวหาวิญญาณนะครับ วิญญาณ มโนวิญญาณ โอ้ย คือไอหวัด โอ้ย อยากให้โล่งติ เดี๋ยวเฮาก็ปฏิบัติเด้อ ที่แน่ๆ นี่ก็คืออดทนเอา เป็นเครื่องพิสูจน์ เนี่ย ขี้คร้านก็เฮ็ดนะ ส่ำเพิ่นวางล็อกไว้ให้ละ เพิ่นก็ให้พิจารณาจั่งซั้นนะ มีหยังเกิดขึ้นในตัวเรานี่ อย่าไปยินดียินร้าย อันที่แน่ๆ ว่า ไปจั่งซั้นนะ เฮาก็สิเป็นคนนิสัยดี เป็นคนเบิ่งเจ้าของ อย่าไปเบิ่งผู้อื่น เบิ่งผู้อื่นได้อยู่ ก็มาเบิ่งเจ้าของนำ เห็นคนแก่ คนเจ็บ คนตาย ก็มาสรุปใส่เฮาก็คือเขา เขาก็คือเฮา เห็นเฮาผู้เดียวนี่ก็เห็นคนหมดโลก เพิ่นว่า เราคิดถูกคนเดียว เราก็เห็นคนหมดโลกมันเป็นเหมือนกัน หลวงปู่จาเพิ่นยังว่า เพิ่นเห็นกระติกใบเดียว เพิ่นว่า กระติกนี่ กระติกมันเอาใส่น้ำ เพิ่นว่า เพื่อว่าเขาใส่น้ำ สิมีอีก 100 ใบก็เป็นแสนใบ ก็บ่ได้สงสัยว่ากระติกมันมีจั่งซี้ซื่อๆ เราเห็นเราคนเดียวมันก็เหมือนเห็นคนทั้งโลก เห็นบ่ พระครูบาอาจารย์ หรือพระพุทธเจ้า เพิ่นเห็นเพิ่นนะ ผู้เดียว เพิ่นเอามาสอน เพิ่นเอามาสอนคนมันก็ถืกหมดติ ของคนเกิดมามันมีคือกันหมด มีตา มีหู มีจมูก มีลิ้น มีกาย มีใจ มันยินดียินร้าย เพิ่นก็ฮู้หมดนะ มันก็เอามาเว้า มันก็ถืกเบิดนั่นแหละ เฮาบ่เฮ็ดนำติ อวดดิบอวดดี อวดว่าโตนั่นติ สิเก่งหลายกว่าหมู่ มันตั้งสติบ่อยู่ อวดเก่งส่ำหาว ฟังเสียงเบาอยู่ดาว คนฟังนำบ่ได้พุ้นน่ะ คือกันกับคนโมโหโทโส ไผแน่เว้ย บัดนี้ มาตีกันบัดนี้ เนาะ ก็หัวฉีกซั่นแหล้ว เอาร่างกายไปเฮ็ดตัวทีบตัวแดน หั่นละ ตั้งใจดีๆ เด้อพี่น้องเอ้ย ก็เว้าหลายก็บ่ได้ปานใดดอก แหดคอ ใกล้สิบังแล้วล่ะ คือเรื่องใดบุนี่ บังสกุลนั่น อยู่ไปเฒ่าเท่าใดแฮ่ง เป็นนั่นเป็นนี่ ก็เลยบ่ยินดียินร้ายมันปานใดดอก ตายก็พอตายอยู่ ก็วางซั่นแหล้ว คิดไปก็บ่ได้ทุกข์นำอิหยังปานใด นั่นแหล้ว ก็ฝึกมาดนนะ สิบ่ได้บ่บุญเนาะ คุณกึม ใครก็สิกอยู่เด้เนาะ บ่ สิกมันบ่เก่งดอกเนาะ มันชวนสึกมันก็สึกนี่ ตีนั่นตีนี่ ตีเอาสันขวน กิเลสมันเอาไปยองอยู่ทางนอก มันตีงคิงบ่ได้เด้เนาะ สิกไปคือสิม่วน ว่าจะไปเชื่อมันได้หั่น ศีลก็บ่มี สมาธิก็บ่มี ปัญญาก็บ่มี ได้สิกออกไปหั่น มัน แล้วเลยเนี่ย คือมีศีลคืออยู่ดอก แต่เป็นผ้ามันออกไป มันสิแตกเหล้านำเขาซ้ำมัน แม่นบ่ บ่มันกินนี่มันสะแตกบัดนี้ กินหลายก็พวกเขาบ่บวช นั่นนะ นี่ รูบาอาจารย์เพิ่นก็สอนไปจั่งซั้น อย่าสิคิดว่ารักษาศีลห้าได้เด้นี่ สิกออกไป มันเฮ็ดบ่ได้ มันเป็นหยังสิเฮ็ดบ่ได้ ก็ยัง ก็มันแพ้ตั้งแต่เป็นพระอยู่พี้ก็ปานนั้น เพิ่นว่าเพิ่นสิไปฮั่งไปมี ไปรักษาศีลอุโบสถ ไปเฮ็ดนั่น ศีลตัวหนึ่งก็ยังบ่ยังเลยเนี่ย บ่ยังเลยเนาะ ปู่พุทธาเนาะ สิกออกไปนี่เนาะ เป็นตาได้อยู่บ่ศีลห้า นั่น มันรับประกันเจ้าของบ่ได้ที่สิสิกนั่น ไปเขาก็เอิ้นกินเหล้าโลดน่ะเนาะ ห้อยต้องพาสิกมาขัง เพิ่นว่า หิมาว่ากินเหล้าโลดน่ะเนาะ โอ้ย เขาก็สิกบ่กินดอก เพราะว่า บ่กินบ่ได้ ได้หดได้ เพราะว่า เห็นแต่พระตอนใดบ่กินเหล้า เฮาเป็นโยมกิน เพราะว่า ดึกเข้าไป เมาเซลซานแล้ว เห็นหมอหนึ่งหรือว่ามาบวชอยู่นี่ ลาวก็ว่าลาวสิไปรักษาศีลห้าได้เด้ หลวงพ่อข้าน้อยไปเฮ็ดอยู่ทางนอก บ่ลืมคำสอนเพิ่นว่า ไปออกไปนี่ ใส่ไปซื้อของมาหนีจากวัดเด้ มันก็ได้สองมื้อ หมู่เก่ามันพัดอยู่หนทางนั่น ให้ไปซื้อด้ายไหมพรมมาถัก ว่าซั่นว่า ซบบาตร ว้าย ว่าจั่งใดล่ะเว้ย สึกมาเหิงละหมอ เพิ่นว่า โอ้ย สึกเมื่อวานนี่เด้ หมอนั่นไป มันโกงเหล้ากันอยู่ปากทาง วันนี้มาเอาจักจอกนั่นว่า โอ้ย กินบ่ได้เด้เว้ย เพิ่นว่า เฮาก็สิกว่าสิบ่กินเหล้านะ ห้วย เพิ่นว่า มันอบรมนะ เชื่อมันปั๊บโลด โตเป็นพระหรือโตเป็นโยมเดี๋ยวนี้ ก็เป็นโยมมันล่ะ เป็นโยมโตต้องกินเด้เว้ย โต เฮากับโตบ่แม่นไผเด้ เคยกินนำกันตั้งแต่บ่ทันได้บวชพุ้น มีแต่พระเท่านั้นล่ะบ่กิน เอ้า เพราะว่า เท่านั้นคิดบ่หลังสังบ่ว่า ยกเหล้าใส่หัว สมมุติว่าเป็นน้ำเด้อ ข้าน้อยบ่ว่าสิกิน บักอันนี้บังคับ เพิ่นว่า มันบ่แม่นบังคับ มันย่างหนีมันก็สิแล้วอยู่ ใส่เข้าไป เพิ่นว่า บ่เป็นบาปติของอธิษฐานให้น้ำเหล้าให้เป็นน้ำ ว่าซั่น เบิ่งติมันหลีกเลี่ยงได้น้อยหนึ่ง กินแล้วหัวสักมา เอ้า เป็นหยังล่ะคือเซตำต้นไม้มา บักนั้นเอาให้แก้วยาวหนึ่ง ว่าซั่นว่า มันคือกินคักแท้ล่ะ มันพากิน ว่าซั่นว่า เฮาพาเซามันน่ะ บ่เฮ็ดนำ มันไปกินซะ ปู ซ้ำคนไปกินเหล้า มาออกเหล้านี่ล่ะเนาะ เป็นนำหมู่พากิน เพราะว่า เอ้า หมู่มันก็เว้าไปซื่อตั๊วเนาะ บ่กินเหล้าเขาสิจับเข้าคุกซะบ่ มันตั้งพะโล้ซื่อๆ โอ้ ไปมาคือจ่มคักแท้เนาะบัดนี้ เอาแล้ว เรื่องจำไว้ เอา มื้อนี้ก็เห็นสมควรเสียเวลาแล้วล่ะ ขอให้ทุกคนทุกคนไปประพฤติปฏิบัติ เพื่อยกตนออกจากทุกข์มาถึงสุขอันไพศาล กล่าวคือพระนิพพานในอนาคตกาลอันไกลนี้เทอญ